మెద్నికార్ పేందుర మర్మిన కపూర్ మర్మిన తారీఖు 17/3/2025 సోమవారం నేటి అక్షితంగిరివలాత లాడన పొరోల్ సురేష్ లాడిన పొరోల్ మెస్రాం సత్యశీల నొవ్రనేర్ బేయి బావలిర్ పుల్లబాయి జైతు నొవ్రినేర్ బేయి బావలిర్ మంగళ ఆనందరావు లాడిన మనవల్నార్ చాప్రాల మండల్ బేలా జిల్లా ఆదిలాబాద్ మర్మిన టీకన లాడన రోన్ నార్ పున్నగూడ మండల్ గాదిగూడ జిల్లా ఆదిలాబాద్ నౌరనేర్ బంధుమిత్రులకు బగబగ మంత్రులు సముద్ర వాయనింజర్ కొరంజన్ కీ Udah, tisu. Aja.